ขอโทษเด้อจ้า ที่ขมุง ความฝันของขมุง ขมุงไประบุเลขลาวเนาะ ที่ขมุงฝันได้ 0220 ขมุง มื้อนั้นวันที่ 16 ขมุงตื่นมาเที่ยงคืน ขมุงก็เลยมาทำคลิป ขมุงก็เลยบอกพ่อแม่พี่น้องว่า ขมุงฝันได้เลขลาว 02 วันที่ 16 เสียดายเนาะ คันผู้ใดได้เบิ่งคลิปนี้ คันจัดไทย ตรงๆ เลยเด้จ้า ความฝันนี่ เพิ่นมาบอกขมุงคักแน่ เที่ยงคืนขมุงสะเดิดขึ้น ขมุงก็เลยมาทำคลิปทั้งๆ ที่มึนๆ งงๆ ขมุงก็เลยบอกเลขลาวไปว่า 0220 ขอโทษเด้อจ้า มีผู้ใดซื้อเลขไทยบ่จ้า